아무리 걸레질을 해도 구석구석 찌든 때 남고 발자국 계속 생기고 이거 진짜 스트레스예요. 근데 빗셀 스팀 청소기 사고 고민 싹 사라졌어요. 스팀력이 진짜 세서 기름때, 찌든 때 그냥 바닥이 새 것처럼 변합니다. 게다가 바닥, 싱크대, 화구, 화장실까지 다양한 노즐로 곳곳을 깨끗하게 편리하게 관리할 수 있어요. 저는 주방이랑 바닥에 주로 쓰는데 주방 후드 기름때도 한 방에 해결 가능. 그리고 전기선 짧아서 코드 옮기는 거 진짜 귀찮잖아요. 빗셀은 선이 길어서 집 전체 청소 오케이. 코드 옮길 필요 없어서 편리해요. 진짜 뽀득뽀득 광나게 닦이고 바닥도 보송보송해서 청소하고 나면 기분도 너무 상쾌해지는 것 같아요. 빗셀 무조건 추천합니다.